백산 천지물 폭포로 쏟아지니 금수나 강산에 무지개 비겼네. 산마다 진달래가 꽃노을 펼쳐주니 인정이 묻어 정드는 연변일세. 에라 좋구나 여기는 우리 내라고. 아니란 노래가 행복의 그 노래가 정다운 연변이라오. 오만강 천리에 백고동 물려가니 지구촌 나드는 복대문 열렸네. 장성과 번영에 희망이 꽃펴나는 동북아 금상과 청춘의 연변일세. 에라 좋구나 여기는 우리 내라고. 12만 상모가 행복의 노래 따라 춤추는 연변이라오. 에라 좋구나 여기는 우리 내라고. 12만 상모가 행복의 노래 따라 춤추는 연변이라오. 춤추는 연변이라오. 시청자 여러분 안녕하십니까? 가을은 아름다움과 추억이 가득한 계절인데요. 넓고 푸른 하늘과 알록달록한 색깔들로 단장한 고향의 사냐는 한 폭의 수채화를 방불케 합니다. 게다가 언덕길에 수북히 널린 낙엽도 신발 아래서 바작바작 가을에만 들을 수 있는 음악만 들려주곤 합니다. 오늘의 요청한 마당은 고향 가을의 정취를 마음껏 느껴볼 수 있는 노래들로 마련했는데요. 그럼 먼저 우리 함께 노래 가을밤을 감상합시다. 밤 하늘 별
깊은 해란 강에 전설도 많고 많아. 거리마다 백년 화령 노랫소리 구성지네. 형제민족 손을 잡고 살아가는 이 땅에서 당의 은덕 노래하며 푸른 낙원 갖고 가네. 구비구비 전설의 강 백년 화령 자랑하네. 우리의 빛나는 역사 천만 년 흘러가리. 굽이치는 해란 강에 보물도 많고 많아. 은명화령 건설하며 아름답게 꽃 피웠네. 형제민족 화목하게 살아가는 이 땅에서 당의 시체 노래하는 백년 화령 환호하네. 구비구비 전설의 강 백년 화령 자랑하네. 우리의 빛나는 역사 천만 년 흘러가리. 추수의 계절인 가을, 농민들은 여준 한 해 동안의 결실을 점검하고 그동안 땀으로 바꿔온 소득을 흐뭇하게 기대하고 있습니다. 가을의 풍요로움은 농민들의 근면함으로 바꿔온 것입니다. 북경에서 근무하는 김혜연 씨는 한평생 농사를 하시면서 두 어누이를 모두 어엿한 대학생으로 키워낸 부모님께 고마운 마음을 전하고 싶다고 했습니다. 그러면서 고향과 부모님에 대한 그리움도 담아 노래 모아산의 가을을 요청해 왔는데요. 요청한 노래를 함께 감상하시기 바랍니다. 수레하라 모아
모아사나 등산길에 낙엽지는 세월 가는 소리에 솔방울 울리도 다람쥐도 놀라뛰네 에라 좋구나 모아서 내가 그리워 내 꿈에서 우리 모두 인간 세상 즐겨보자 하늘은 푸르구나 정풍은 시원구나 황금 바다 누벼가는 베런가 모아사나 돌호랑이 지켜서 만모가 모양산 전라관일세 에라 좋구나 모아서 내가 그리워 내 품에서 우리 모두 인간 세상 즐겨보자 세상 즐겨보자 내 품에서 우리 모두 인간 세상 즐겨보자 창밖에 찬비가 주르르 쏟아져 내리고 술잔에 사나이 눈물이 주르르 차 넘치네 큰 뜻을 품었다마 갈 길을 몰라 세월은 속절없이 흘러만 가는데 창밖에 찬비가 내린다 흘러간 세월에 찬비가 내리는 찬비는 콸콸 골물을 이루고 가슴에 흘러서 홍수로
차 넘치네 그 뜻을 품어 담아 갈 길을 몰라 지나는 홍수에 들것처럼 꺾였네 창밖에 찬비가 내린다 흘러간 세월에 찬비가 내린다 내린다 창밖에 찬비가 내린다 흘러간 세월에 찬비가 내린다 내린다 부부란 서로에게서 인생의 기나긴 여정을 서로 의지하고 부추기며 걸어갈 소중한 존재입니다. 서로의 꿈과 희망을 응원해주고 좋은 일이나 굳은 일이나 의지할 어깨를 대어주는 끈끈한 정이 있는 한 참된 부부의 한 생에는 행복만 깃들 것입니다. 연계시의 최청봉 씨는 며칠 후면 결혼 40주년을 맞이하게 된답니다. 그는 여지껏 남편 뒷바라지에 자식들까지 훌륭히 키워낸 아내에게 고마운 마음을 전하면서 소품 조강지차를 요청해 왔는데요. 최청봉 씨 부부의 40주년 결혼 기념일을 축하드리면서 요청한 소품을 보내드립니다. 세상에 어떻게 이런 일이 다 있습니다. 내 외국에 가서 한 3년 그때 일해가지고 돈을 벌어가지고 집에 와서 잘 살자. 저 우리 나그네 저 여보 당시 어떻게 하면서 단통 백혈병 말기에 걸린다. 정말 다 내 탓이지. 돈이 무시겜도 없으면 적게 먹고 작게 쓰면 되지. 내 전화분에게 또 떠나자고 옆에서 돌봐줬더만 저 정도 될 때까지 사 가만뒀겠습니다. 어째 저리 복이 없습니다. 젊어서는 띠띠라고 내게 몰려오며 살다가 이제 조금 살바나 저런 몹쓸 딱 들어가지고 길에도 저 순돌이 같은 나그네 저는 저렇게 죽을 빼 들어가지고도 자기는 상관하지 말고 일본에 나가서 내 곁에 있는 우리 아들이를 돌보면서 여기를 절대 들어오지 말라 하자 했겠습니다. 에이고 길인데 남이 그렇었구만. 나그네 있고 아들이 있지. 아들이 있고 나그네 있음도 내 저나그네 병 정말 고칠 수 있다면 큰 병원이고 어디고 빼해놓고 딱 가겠습니다. 예, 어디도 가겠습니다. 거기 조금만 자 기다리면 되겠구만. 예, 조금만 기다리면서 아이고, 오늘도 이게 큰 병원에 가서 다시 검사를 하자고 모시고 오겠는데 말을 듣지. 정말 앞으로 두 손을 싹싹 빌면서 기라면 내 모시고 왔습니다. 예. 어째는 깜짝이야. 어째 야 어째감도 한 달 뒤에 보냈으니 조금 있으면 주원 수속 시켜줄게구만. 여기 앉아. 야, 나이 입원 안 하겠다는데, 저쪽 병원에서 백혈병이라고 진단 내렸으니까, 이제 죽은 손자나 다름없으니까, 쓸데없는데 돈 쓰지 말고 집에 가죠. 어째 이래도 돈소리 하면 자꾸. 사람 있고 도 있지. 도 있고 사람이 있음도. 예. 이거 당시 그 돈 어떻게 번다요? 난 돈 안 쓰는 집이라 죽겠다. 어째 내 말 알겠습니다. 어째 내 그 돈 어째 벌었습니다. 어째 벌었는가. 지부비하고 당신 위에 벌었지. 예. 여보, 난 정말 당신 두고 죽기 싫소. 당신하고 오래오래 살기 싫소.
야, 저발 당신이야 내한테 시집 와가지고 숱한 마음고생하고 소문 속에서 정말 내 미안하고요. 아이고 마 당신 애처럼 이렇게 2살이 세고 사나운 여자를 만나서 한일 사례기로 못 패고 살았어. 아유 당신 보기엔 이게 2살이 세배하도 이 속내내건 아주 요리 녀석이란데. 그런 소리 하지 맙소. 지나간 일을 생각하면 내 정말 당신한테 미안한 것밖에 없었구나. 그 잘난 통조림만 내 매부에 간다. 그거 깼다고 당신은 몰려주고 쭉 즐겨주고 내 정말 사람 제하였지 사람. 아유 그때 그게 다 내 잘못이요. 내 조금만 명심했으면 내 그것도 통조림은 알겠겠는 거. 내 그때야 그 통조림이 사건 내가지고 내 당신 내 기도 자신하게 때려냈지 그 모요. 내 지금도 고개야 속이 그저 딱 걸린 게 아니 내려간단 말이야. 내 어째 그때 그랬을까? 아니 내 그때 정신 나간 모양이지. 내 맞을 짓을 했을지 뭐. 예, 아유. 이거 없어. 그래 그때 당신한테 기도 하나 얻어맞고 정신 번쩍 들으면서 당신 남자로 봐지더란 말이구만. 그러니까 지금이라도 용기를 잃지 말고 이 손을 나를 때려줬어. 그때 어떻게 그랬어. 여보 울지 마야 울지 마. 네 아이고 당신도 울지 마옵소요. 나를 울지 말라면 어째 당신 자꾸 울어. 울지 마옵소. 이걸 당신 울니까 자꾸만 나도 울어지지. 아유 야, 울지 마옵소. 울지 마. 울어서요 있어. 여보, 내 정말 나 죽기 전에 당신한테 몇 가지 용서받을 일이 있어. 무슨 용서받을 일이라도 그래. 나를 얘기를 없어. 나를 용서할 만하? 아이고 무슨 용서고 무시기고 있은 건 나를 얘기를 없어. 야, 내 원래 내 죽을 때까지 이 말을 하지 말자고 했는데 정작 죽는다고 하니까 아예 말할 수가 없구만. 아 그게 무슨 얘기인데 나를 얘기를 없어. 아 속에다 요즘 배야 되구만. 무슨 얘기? 야, 내 사람이 아니요. 어째 자꾸 이란도 무슨 얘기길래? 내 당신한테 내 죽을 죄를 졌어. 정말 얘기를 없어. 야, 그래 정말 용서하지. 야 용서하자. 그 무슨 게 용서 못할 게 있으면 얘기를 없어. 그 옛날에 우리 돈 3,000원 잊어먹은 적 있지? 기계서 내 진열대를 채우지 잊어먹은 게 있지 무슨? 이야, 아요. 그때 그 도덕이 발언해내네요. 네. 내 손, 이거 이래 보니까 내미 가져간 것보다 제 집 도적이 낫었구만. 이거 용서하겠었구만. 그래, 용서한단 말이야. 용서를 하자고 이거. 야, 그래, 어서 이것도 봤어. 이것도 무시겠네. 이게 저 통장이야. 근데 어째 이거 나를 준대? 당시 일본에 있을 때 내 돈 10,000원 잊어먹었다고 전화 아이 갔을 때. 왔을 때는? 야, 그것도 거짓말이야. 예? 네, 그때야 그 돈은 여기다가 저축해놓고 이제 다른 데 쓰자고 내 당신하고 잊어먹었다고 거짓말 했단 말이야. 아고 야 그게 뭐 새나 말까 싶더니 그냥 이래 욕구소리 내가 두고 여기 나게 쓰없어. 아고 그게 무슨 말을 매부이가 욕구 쓰없어. 그냥 그래 정말 당신 용서하. 아고 용서할 게 있고 못할 게 있고 그렇지 무슨 자꾸 용서하는 얘기라면 얘기라. 근데 사실 내 요 돈은 어디다 쓰자 했는가 하면 어디다 쓰자 했습니다. 정말 용서하겠어. 오늘 야 벨라야 나. 무슨 자꾸 용서하면 난 내 얘기가 없어. 야, 내 사실 요 돈은 내가 어디다 쓰자 했는가 하면 어디다 쓰자 했습니다. 정말 용서하겠어. 용서한다는 얘기라면 얘기가 없어. 야, 사실 당시 어느 너간에 다른 여자하고 당신한테 인물책이 그게 뭐 그리 대성도 이랬을 거만 용서하구만. 용서하지 마. 이랬을 거만 용서하겠을 거. 아이, 요거만은 용서하지 마. 용서하겠다는데 어째 이란도. 야, 사실 내 요 돈은 어디다 쓰자 했는가 하면 한 여자에게는
저기 목걸이를 싸주고 야, 그 다음에 또 다른 여자한테 또 금바락지를 싸주자고 그 다음에 또 다른 여자한테 세탁기를 싸줬다 했단 말이야. 정말 고루 잘 생각했어. 그런데 뭐 좋을 때는 서로 물고 빨시야 하던 게 아이 저기자 내 죽는다고 하니까 이것들 다 어디 도망가 버리지 코빼기도 아이 내민단 말이야. 그런데 당신은야 그래도 나를 살고겠다고 이렇게 울매불매 정말 속태는 거 보여. 내 이제 와서 내 조광 지출한 말이 무슨 말한 걸 내가 알게 됐어. 여보 정말 내야 저 세상 가서 내 여자 좀 만나서 내꼭 당신하고 내 다시 만나겠단데. 야. 또 다시 만나겠습니다. 야, 여보, 그래, 당신이 그래 알 만나겠어. 무슨하구만. 만나겠습니다. 저 여기 어느 분 이동훈이십니까? 우리요. 그래, 야, 판다 나왔어? 예, 나왔습니다. 야, 그래, 내 이제 며칠 더 살만하. 야, 저 아까 아주머니께서 가지고 온 화엄단의 명함이 이동훈인 것이 아니라 이동훈의 화엄단을 가져왔을 때다. 아이, 우리는 이 동훈이요. 야, 나는 우냐 아니라 훈, 이동훈이요. 야. 이동훈이 맞지? 야. 정말이지? 야, 정말 이거 있잖까. 야. 먼저 병원에서 얘 이름을 잘못 보고 화엄단을 잘못 준 것 같습니다. 야, 그래, 우리는 어떻게 나왔어? 나는 뭐. 어떻게 나왔어? 그냥 단순한 위험입니다. 뭘 위협? 아이 그러면 내가 아이 죽는단 말이오. 야, 별 말씀을 다 하신다. 정말 집에 가서 얘 고향을 대접하시고 음식을 알맞게 하시고 거기에 걱정할 일은 없습니다. 아이 그래 내 살았단 말이오. 예. 이야 잠깐만. 아유 저 색이 저기 미안하오. 야 예. 미안하오. 여보 내 살았어. 내 살았어. 잘하십시오. 야야야. 야, 내가 살았어. 내가 안 죽는다. 내가 살았다. 어제 눈에도 이 흰가지 세태가 또 이러. 어제 뭐? 낸 없어. 뭐? 이거 담배. 나이 다. 뭐야? 이거 통장. 야, 어서. 여보, 목걸이를 싸주자. 너무 가락지를 싸주자. 아이. 이걸로 세탁기를 싸주자 했다고. 야야, 걔는 뭐야 다 용서한다 해놓고 그려. 야, 아까는 죽는다니까 그랬지. 빨리 걸어서. 야야야야야. 오늘 집에 가보겠어. 야, 내가 오늘 또 꼼짝 못하고 죽었다 이거. 아니 내가 마지막 말은 하지는 말아야 되는데. 야. 아니 그것도 불이 빼놓고 말한 것도 그런데 이게. 야, 내 이게 살게 사는다 이게. 저기 여보야. 봄이 지나 여름이
부모님의 사랑은 무조건적이고 대가를 바라지 않는 사랑입니다. 자식이 잘못을 저질러도 용서해 주시고 좌절해도 곁을 지켜주며 다시 일어나라고 응원해 줍니다. 또 부모님의 자식 사랑은 영원 불변한 사랑이기도 합니다. 이에 비춰보면 자식들도 마땅히 부모님의 은정을 명기하고 전대의 초심을 잃지 말아야 할 것입니다. 산동성 위혜시의 최봉화 씨는 어머니의 생신 축복과 함께 부모님의 은혜를 명기하겠다면서 노래 장백산 기슭은 나의 집을 요청해 왔는데요. 최봉화 씨의 부모님께서 잘 감상하시기 바랍니다.长白山下是我的家，盛开着美丽的金达赖花，满山遍野花争艳，花香阵阵满山摇。千座山呀万座山，比不上家乡的长白山。千朵花呀万朵花，最香最美金达赖花。长白山下是我的家，盛开着美丽的金达赖花。唱鼓咚咚敲起来，彩裙飞舞跳起来。스리랑 아라리요美丽的家园吉祥如花。长白山下是我的家，盛开着美丽的金达赖花，无论我到哪里，家乡永在我的心上。千条河呀万条河，比不上家乡的小河。千条路呀万条路，最宽最长家乡的路。长白山下是我的家，盛开着美丽的金达赖花。唱鼓咚咚敲起来，彩裙飞舞跳起来。斯里兰阿拉里哟，美丽的家园吉祥如花。儿媳妇做她真是不错啊，노래 하며 춤추자。阿里阿里郎，斯里兰阿拉里哟，美丽的家园吉祥如花，美丽的家园。像如花。
고향의 단풍에는 단순히 아름다움만이 아닌 향수와 추억도 새겨져 있습니다. 어릴 적 친구들과 함께 낙엽을 책갈피에 수집했던 기억, 사랑하는 가족들과 함께 단풍 구경을 떠났던 기억들은 세월이 흘러도 잊혀지지 않고 아름다운 추억으로 남아 있습니다. 대련에서 근무하는 박명자 씨는 고향의 아름다운 가을 풍경을 그리면서 노래 고향 산천 조화를 요청해 왔는데요. 고향을 그리는 모든 분들께서 함께 감상하시길 바랍니다. 조약돌 흐르는 시냇물 소리가 정겨워서 정제비 구제비 쌍쌍이 명 넘어 날아오네. 금부박부 단궁치이고 희망에 넘치는 내일을 열어가네. 내 고향 살기 좋아. 봄향기 풍기는 푸른 산 숲속이 그리워서 홍왕새 고운 새 모여와 세상을 부려가네. 아들 딸 키워 대를 이으며 사랑이 샘솟는 행복을 누려가네. 내 고향 살기 좋아. 해맑은 얼굴에 웃음꽃 피운다네. 내 고향 살기 좋아. 해맑은 얼굴에 웃음꽃 피운다네. 사랑으로 고인 눈물 추억으로 남기면서
낙엽이여 계절 속에 잡은 두 손 안녕이라 넣으면서 진공 속에 돌아서리 뜨거웠던 사랑이여 하지만 잊지 못할 아름다운 이야기 인생 떠나야지 미련을 남기지 말고 사랑으로 남긴 채 이제는 떠나야지 하지만 잊지 못할 아름다운 이야기 나누지 못한 애달픈 사랑이여 인생 떠나야지 미련을 남기지 말고 사랑으로 남긴 채 이제는 떠나야지 이제는 가을은 자연의 아름다움을 만끽할 수 있어 좋고 만물의 풍요로움을 즐길 수 있어 좋습니다. 가을의 향기를 느끼며 낙엽이 소복한 거리를 걷다 보면 지난 날에 대한 추억이 자연 떠오릅니다. 네, 그럼 모든 분들이 가을이 안겨주는 축복 속에서 고향에 취할 만한 가을 정취 속에서 행복한 시간을 보내시길 바라면서 오늘의 요청 한마당 여기서 인사드립니다. 본 프로그램은 연변방송 애플리케이션을 통해 다시 만나볼 수 있습니다. 여러분 안녕히 계십시오. 아리랑 도라지가 흥겹게 흐르는 곳 노래도 흥겨워라 아리랑 스리랑 아라리요 신비로운 장백산 낭만의 두만강 백학이 춤을 추고 갈매기가 노래하네
상단도 흥겨워라 양산도 도라지 일일이요 천하명두 만천성 만무과원 사과배 백이선녀 반겨